경북 영주 무선마을, 물 위에 떠있는 듯 아름다운 전통 마을입니다. 물과 생명의 순환, 정화의 공간으로 인식, 인간과 자연, 신의 경계가 흐릿한 곳. 350년 넘은 양반 코택이 줄지어 있고 오직 외나무 다리만이 마을 안팎을 잇습니다. 이 다리는 신뢰와 배려의 상징. 서로 양보해야만 무사히 건널 수 있어요. 무선마을은 자연과 사람이 조화롭게 어우러진 공간, 삶의 품격과 사색, 관계의 의미를 전해주는 살아있는 문화유산입니다. 매년 열리는 외나무다리 축제도 꼭 경험해보세요.